সকাল হোক, আমি আবার তোমার ভাবিরে লইয়া যাইতাম আমার হউর বাড়ি। অয়, অয়। তে হুনো ভাইসাব, আফজলে হুনো। কারণ অইছে গিয়া, আইজ বাক্কা দিন থাকি তো আম্মা আমার অখান। অখন তুমি তাইন কতদিন নিয়া তোমার তানর বাড়িত আম্মারে রাখো? কেনে? আম্মা তোমার ইকানো থাকলে সমস্যা কিতা? অয়, কিতা গো আম্মা, তোমার কুনু সমস্যা নি মনাইর ইনো থাকলে? না রে বাবা, আমার ইনো কুনু সমস্যা নাই। আমার তিন ফুয়া, যেও রাখবায় আমি তার কাছে থাকমু। তে আর যাও, যেনো আছো অনউ থাকো। এরে, হুনছো নি? তোমার ভাই কিতা কইছে? আহা, তুমি মাতিও না। তোমারে নু কইলাম, তোমার জানে করি, তুমি মাততায় না, তাইলে কেনে মাততো? আফজল, বড় ভাইসাব, তোমার তানরে আমি এখান কথা। মা তোমার আমার একলা না, তোমার তানরও মা। ই আমি কেনে তানরে টানতাম, কও চাই? অয়, অখানও ঠিক। ও আফজল, আম্মারে নিয়া তোর অনো কয়দিন রাখ? ভাইসাবে যে কিতা যে মাতো, আমার বউর শরীর বালা নায়, এর মাঝে তাই আইএলটিএস করের, বাইরে যাইতো, তাই আম্মারে টানবো কিলা, কও চাই? তার চেয়ে ভালা অইবো তুমি নেও গি আম্মারে। ও হুনো মাত, আমি আর তোর ভাবি যাইরাম গি আমার হউর বাড়ি। তানরে কিতা একলা বাড়িত থুইয়া যাইমু নি, বেমারি মানুষ? ও বড় ভাইসাব, ও ভাই হুনো, তুমি কিতা তোমার হউর বাড়ি একবারে যাইরায় গি? তুমি কিতা আর বাড়ি ঘরো আইতায় নায়? এমন এক মাত মাতো, আগ্নে সোনা পানি আইছে না? আইলেও রে সোনা, আমি একটা নিজে বেমারি মানুষ, আম্মারে আমি কিলা টানতাম? ভাবি, ই কিতা কও? তোমার তান খিয়াল কিতা? আমি তাইনরে একলা টানতাম না, আমি ইতা পারতাম না। হুনো গো মাই, আর হুনো রে বাবা অকল, তুমরা তিনোজন থাকি কেউ আমারে টানা লাগতো না, আমি একলাও চলতে পারমু। ইয়ে, আম্মা, ই নৌকার বইটা উল্টা মারিয়া আমারে কেনে বিপদো ফালাইলা? তুমি মাতছো না, মুখ বন্ধ করো চাই। ও বড় ভাইসাব, আফজল, আমি এখান কথা কই তোমার তানরে। আমি আইজ অতটা দিন থাকি আমি তানরে চিকিৎসা করাইরাম, ডাক্তরি করাইরাম, আমার বউয়েও সেবা করের, আমি নিজেও সেবা করলাম, এর মাঝে ফলমূলও খাওয়াইরাম, যেবলা তান যেকটা জানে কুচি রক্ত বাটিয়া দিরাম। অখন আপাতত এক কাম করো, আফজলে নিয়া রাখো আম্মারে 3 মাস, আর বড় ভাইসাবে নিয়া রাখো 3 মাস, এর বাদে আমার কাছে দিলে আমি আরো 3 মাস রাখমু। এছাড়া আর ইলান আমি একলা রাখতাম পারতাম না। মেজো ভাইসাব, আমি আগেও কইছি, অখনো কইরাম, আমি আম্মারে নিতাম পারতাম না। আমার বউর সামনে পরীক্ষা। হায় রে দুনিয়া, দেখো, মারে লইয়া কিলা কিলা ধাক্কা চলে। আল্লায় কইছইন, মার পাওর নিচে সন্তানর বেহেস্ত, আর তারা অউ বেহেস্তরে ঠেলা ধাক্কাইয়া বিদায় করে। ওবা, ইলান জিম ধরিয়া বইলে অইবো নি? তুমি তো বড় অউ আমরার, তুমি একটা সিদ্ধান্ত লও, কিতা করতায়, মাইজিরে কে নিতায়, ভাগাভাগি করো। আচ্ছা রে বা, যেখান ভালা অয় তুমরা মাতো, আমরার গাড়ি খারাপ, আমরা যাই, গাড়ি খারাপ। বড় ভাইসাব, আমরা জাগা বলতে, তুমি প্রতিদিন কথা বলো। খালি তুমি অইলা গি সেবা বন্ধ মানুষ, খালি কিন্তু জোর জোর দিবা, ওইটা কেন করবা? মাইজি তো আমার একলা নি, আমি রাখতাম খালি তাকে। এ, মাইজি তোর অনো আছইন না নি? দেখরাম মাইজির শরীর গতর ভালা আছে, থাকউক্কা তোর অনো। হায় রে হায়, ও বা, আমার একটু বেমার বা, আমার একটু বেমার, চাইয়া দেখো না কেনে? আচ্ছা, মেজো ভাইসাব, আমি মাতরাম। বড় ভাইসাব, আমার কথা তুমি হুনো, মাথা ঠান্ডা করো। তুমি আপাতত 3টা মাস আম্মারে রাখো, আমার বউর পরীক্ষা শেষ অই যাউক, এর বাদে আমি নিমু কিনে। ও আফজল, বুঝার চেষ্টা করো বা, তোর ভাবিরে লইয়া যাইতাম তান বাপর বাড়ি, তারা লন্ডনি অকল দেশো আইরা, তাইন যাওয়া আওয়া করবা, অখন আম্মারে নিয়া আমি একলা রাখমু কিলা, কও চাই? তুমার তানর মুখ কান্দা বন্ধ করিলাও, আমি যা বুঝার বুঝিলছি, আমার মুখ চলাইও না কইলাম, আমি অতদিন রাখছি বুঝছো নি, অখন কিন্তু চিল্লাইয়া গাঁওর মানুষ না করি ফালাইছি। বড় ভাইসাব, এ যেহেতু কর 3 মাস তুমার অখানো রাখতায়, তুমি মাইজিরে 3 মাস তুমার অখানো রাখো। আর আমি আর কুনু কথা হুনতাম চাই না। এ, আছেন গুড, উপরে যাইতাম। এরে মেজু ভাইসাব, আমারে বিপদে ফালাইও না। ইনো বিপদর কিতা ভাবি? অতদিন মার সেবা আমি করছি, অখন তুমি করতায় না। এই, তোরে নু কইলাম মারতে না, আইছি উপরে। ও, এই, তোরা, ও, মনাই? ও, মনাই। ভাইসাব, আমার তান ক্লাস শেষ অই গেল, বুঝছো নি? টাইম শেষ, আমি তাহলে এখন। তুমি এটা কিতা লাগাইলে? আইয়া, খাওয়া করতে, বই গেল। আর ভাই। ও ভাই, কিতা করতাম? তারা তো তুমারে ফালাইয়া গেল। তারা দুইওগু যখন গেছে গি, তুমি যদি আমারে নইতো, আমি তুমার লগে যাইমু। কিতা করতাম রে? আমি ইতা জানি না, তুমি আমারে ইতা জিগাও কেনে? তুমার মা, তুমি যেছাতা করো। অইছে, তুমার মাথা খান ঠান্ডা করো। ও ভাইজি, ব্যাগ উগ লও। আচ্ছা রে পুত, এখানো তো আশ্রয় অইছে। আচ্ছা রে পুত, আমি ব্যাগ লই আই। আচ্ছা, লই আও, লই আও। ও ভাই, হুনো, আমি সাফ সাফ একটা কথা তুমারে কইলাম। তুমার মা তুমি নিবায়, তুমি সেবা যত্ন করবায়। আমি কুন্তা করতে পারতাম না। ইয়া আল্লাহ, ইয়া আল্লাহ, আস্তে আস্তে মারতে তো পারে বাড়ি। এরে, তুমি আমার বইয়া বইয়া মোবাইল টিপাইরায় নি? এ, মোবাইল টিপাইতাম না তে কিতা করতাম? ও ভাই, একবার যাও। কই যাইতাম? তুমার মারে যে আনছো, তাইন গিয়া দেখউক্কা, বইয়া বইয়া কুকাইরা। তে ডাক্তর লাগবো, তান ওষুধ লাগবো, যাও, অখান গিয়া দেখো গিয়া। ইয়া আল্লাহ, দেখরায় নি মনাইর তামশা? হে তো দেখরাম বুদ্ধি করি মাইরে আমার গালা ফালাই দিছে। তুমি আনো কেনে? তুমারে এটুকু না কইছি না নি, আনিও না হে? নিজেও তো নায় লইয়া চলতে পাররাম না, তানরে কে টানতো? আচ্ছা, অইছে, আস্তে আস্তে মাতো, চিল্লাইও না, হুনলে বাদে কষ্ট পাইবো। কষ্ট পাইলে আমার কিতা, পাইলে পাউক্কা। ইখান অবশ্য ঠিক কইরায়, মা তো তুমার নায়, মা তো আমার। কষ্ট পাইলে তুমার কিচ্ছু নায়, কষ্ট পাইলে আমার কিচ্ছু অইবো। এরে, মাততে মাততে কিতা কম মাতরায় নি? আর সেবা করতে তুমার মারে কিতা কম করছি নি? করিয়া কুনু মুরুত পাইছি নি? কুনু মুরুত পাইছি না। আর পারতাম না করতাম, এবলা যেতা করার তুমি করো গিয়া। আচ্ছা রে গজন, চিল্লাইয়া আমার লগে নি হেরান অইও না। আও, যেতা করার করি গিয়া। ও ভাই হুনো, আমি যাইতে পারতাম না, তুমার মা, তুমি যাও। ঠিক আছে, আমি যাইমু। যাও, যাও, তাড়াতাড়ি যাও। আচ্ছা, যাইরাম। দেখরায় নি হালত, তান ভাইগু কি জাতর চালাকে, যেমনে দেখছে মা বেমার পড়ছে, এমনেই আমরার ঘরো আনিয়া ফালাই দিছে। ও মাইজি, কিতা অইছে গো তুমার? ভালা অইবো কিলা গো মাই? আমার ঘাটো আইয়া অখন আমারে পুরা বিপদো ফালাই দিলায়। অতদিন তো ভালাউ আছলায়। ভালা অইলো না রে বাবা, মনের কান্দাত যে সময় আছলাম, অউ সময় বেমার আছলাম, মানে আমার একটা ভালা ডাক্তার দেখা রে বাবা। ভালা ডাক্তার কিলা দেখাইতাম গো মাই? আমার গেছে অখন পয়সা অইসা নাই। তো অনে কিতা মা বিনা চিকিৎসায় মরতাম, ভালা ডাক্তার একটা দেখাইতায় না? বিনা চিকিৎসায় তুমারে কেউ কর নি গো মরতায়? আচ্ছা, আমি দেখি, মনাইর গেছে গিয়া একটা ব্যবস্থা করতাম পারি নি। বাবারে, মনাইর কাছে যাইতায়, মনাইয়ে টেকা উকা দিবো নি, এত বাক্কা দিন আমারে টানলো বেটা। টানছে তো কিতা অইলো গো? আমার গেছে এরকম মাই টেকা পয়সা নাই। দেখি তারা দুইগুর গেছে গিয়া কিছু পয়সা দেয় তে ভালা ডাক্তার দেখাইমু তুমার। আচ্ছা, তাড়াতাড়ি একটা ব্যবস্থা করো, মার শরীরের কন্ডিশন ভালা না বাবা। আচ্ছা গো মাই, যাইরাম, যাইরাম। আরে গো মাই, আস্তে আস্তে খাবো। আমার বউয়ে ইতা হুনলে আমার লগে খালি কাউ কাউ করে। তাই না বাবা? আচ্ছা, যাইগি, যাইগি। আল্লাহ, তুমি কোন পরীক্ষা ফালাইছো আমার আল্লাহ? কিতা অইলো? তুমি ঘুমাইছো না এখনো? না, ঘুম লাগের না। কেনে ঘুম লাগের না? কিতা চিন্তা করো? কিচ্ছু না, এমনেউ ভালা লাগে না। কিতা অইছে? কও চাই। কিচ্ছু না, এমনেউ। আল্লাহ মাবুদ, তাইলে তুমার ঘুম লাগতো না কেনে? কুন কারণে ঘুম লাগতো না? কুনু কিচ্ছু অইলে তো আমারে কইতায় না নি? না গো, কিচ্ছু না। দেখো, আবার কই না গো, কিচ্ছু না। আমার কাছে লুকালুকি করিও না চাই, কও চাই সবটা খুলিয়া। এরে, তুমি তো জানো আব্বা মেডিকেল ভর্তি আছলা। ভাইয়া তারা 2 লাখ টেকা ঋণ করিয়া আব্বার চিকিৎসা করছইন। অখন ঋণদারে আইয়া চাপ দিরা। ঋণদারে টেকা পাইলে চাপ দিবো। অখন হুনো, অখন তুমার মনো অয় আমি বুঝিলছি যা বুঝার, মনো অয় তুমার ভাই তারা মনো অয় ইতা হুনাইছইন ফোন দি। আচ্ছা, ইতা বিষয় লইয়া তুমি অখন টেনশন করিও না। তুমি যদি ইতা লইয়া যদি টেনশন করো, তাইলে তুমি বেমার পড়বায়, তুমারে লইয়া আরো মেডিকেল গিয়া 2-3 লাখ টেকা খরচ করতে অইবো। অতএব এক কাম করমু নে, তুমি ইতা চিন্তাধারা করিও না, ইতা লইয়া টেনশন করিও না। যত টেকা খরচ তারা দিছইন, ঋণদারে কত পাইতো না পাইতো আমি দিমু নে। অখন তুমি ঘুমাও চাই। হাছাউ তুমি দিবায় নি? ও হুনো আমার বউর মাতে রে, কও চাইন আমি কুন দিন তুমারে দিছি না? আমার জবান জবান, আমি তুমারে যে জিনিস কইমু দিতাম, অউ জিনিস দিমু, বুঝছো? আর হউর তো আমার বারা কেউ নাই, আমারও তো হউর, আমার বাপ নাই, হউর আছইন। হউরর যেহেতু এক সমস্যা অইছে, চিকিৎসা অইছে, মেডিকেলর ঋণ করছইন তারা, ই টেকা তো আমিও দিমু, যেহেতু আমার টেকা পয়সা আল্লায় দিছইন, ইতা লইয়া তুমি টেনশন করিও না। আগামী কাইলউ তুমার ভাইর অ্যাকাউন্টো আমি টেকা ছাড়মু, অখন তুমি ঘুমাও। সত্যি গো, তুমারে আমার জীবনে পাইয়া আমি ধন্য। হুনো, আমিও তুমারে পাইয়া নি, আমার জীবন সার্থক। আচ্ছা, ঠিক আছে। আচ্ছা, তে ঘুমাও, রাইত বাক্কা অইছে। দেখো, ইতা টেনশন করায় তুমি আমারে আগে কইতায় না। এ আম্বিয়া, কিলা মাততাম রে? ও গো, তোর কিলা মাততাম তোর লগে, হ্যাঁ? আস্তা বাড়িত কাম করা লাগলো, আমি কাম, আমার সব কাম করা লাগে, ঝাড়ু দেওয়া লাগে, ঘর মুছা লাগে, কাপড় ধোয়া লাগে, বুঝছস নি? আস্তাটা বাড়ির কাম কাজ করা লাগে, আমি মতো টেকনিকে কাম শেষ করতাম পারি না। নিমরা ফুয়া এগু আছে, এ টই টই করি কই যায় ঘুরানি, তা আল্লায় জানেন। তার কাজ পর্যন্ত আমি করা লাগে, বুঝে না। ও, কিতা কইরায়? ইয়া কইতাম নি মনাই ভাইটান, তুমি প্রেম কররায় অনো অইয়া। উপরে জমিদার লাশ দিলে এনকে, নিচে, ঝাড়ু দে, ঝাড়ু দে, ঝাড়ু দে। আমি উপর চা ঝাড়ু দিছি, ছাদ থাকি কাপড় আনছি, তুমি নিচ ঝাড়ু দেও। এ, বেশি মাতস নি, 33 মতো, লাম, লাম, লাম। না, আইজ আমি নামতাম না। এরে, ফোনটা তুমি একটু রাখো, চাকরা ফুয়া করে সাইজ করলে আমি। এই, এই, বেকামলা লাম, লাম কইলাম। তুমি আমারে চাকরা ফুয়া কইছো, আমি অখন মনাই ভাইটান গিয়া বিচার দিমু। তুমি মতি ভাইর ফুড়ির লগে প্রেম করো, দিনে রাইতে প্রেম করো, কাম উম করো না, আমারে একলা করাও। যা, যা, গিয়া ক, যা, গিয়া ক। তোর লাখান মালিকরে আমি তেল মারি না, চাকরি করলে করবো, নাইলে নাই। আমার ব্যাপারে আমি চলি। আমি তেল মারলে এক বাটে মারি, তুমি তো আমার সোয়াবিন লইয়া একবারে তেল মারো। খামোশ বেয়াদব, এই বেয়াদবি করতে করতে সীমা আছে রে। আমি কুত্তনি বড় হইছি বেটা, এই বাড়িত, বুঝছো নি? আমার বেশি আমার আম্মা এই বাড়িত কাম করিয়া চুপ, চুপ, খামোশ। আমি এখন, ও রমজান ভাই, রমজান ভাই, ফুলের নাম কই যাও? মনাই ঘরো আছে নি? ঘরো তো আছইন বা। আচ্ছা, তে আমি আই। ও বা, খারাপ। খালার শরীর খারাপ করলো নি? ওরে ভাই, খুব খারাপ করছে। ও বড় ভাইসাব, তে তো ডাক্তারো লইয়া যাইতা খালারে। ও কে মাতলো রে? আর কে মাততো? তোমার ভাই যেন ফালরা ট্যাবলেট এগুরে, ও ট্যাবলেট। ও, এগু তো দেখলাম যে মুখ ফাতলা অইছে। ফাতলা অইছে কইরায় নি। ফাতলার চেয়ে আরো বেশি কুন্তা কও না কেনে? ট্যাবলেটের ট্যাবলেট। ও মতই ভাই, খালি পেচ লাগাইও না চাইন। এই, ও ভাই, আছেন? আমি নি? তুই না দেখে আয়। আমি নি বা? এ? দেখা নি মতে। এই, লামিয়া, লামিয়া, লামিয়া। আমি আইতাম নি? দেখা রে কইলাম, লামিয়া, পড়ি। আচ্ছা, আইরাম। ও তার বাপ দেখছো নি? দেখা নি কি আর বাপ দেখা রে? ও তার যে বাপ দেখলায়, ই বাপটা আইছে কই তনে জানো নি? তোমার ভাই ই বাড়ির মালিক বানাইয়া দিলাইছইন। ঠিকউ তো আছে, তার যে বাপ, আও কুনু দেখবা নে, কানাড়িত বালা করি দুইটা দিতাম অইবো। দুই চাইরটা দিও, দিলে ঠিক অইবো। আমি যে মালিকর বড় ভাই, হে আমারে পাত্তাও দের না। নিমসা ফুয়া। পাত্তা দিবো কিলা বা? তোমার ভাইয়ে মায়া করি এমন মাথাত তুলছইন, তাইন ডাকইন কিতা অনে? টমি, টমি। ই কিতা কস বে? ইতা কিতা নামে ডাকে? অতাই ডাকইন টমি, টমি, কিতা কিতি, বুঝছো নি? বুঝলাম, তে তোরে কিতা ডাকইন? বেন্দা মতই। ভাইসাব, লামাইলা কেনে? লামাইছি তোরে কান ভরি নানি তাবা দুইটা দিতাম। তাবা মারলে আসল খবর পাইতা না। আসল খবর পাইতাম না? আচ্ছা, তে যা, আসল খবর ক কিতা? আসল কথা অইলো গিয়া, ভাইসাব বিকালে যাইবা গিয়া একবার বেড়ানিত। ই বেন্দার লগে মাতিয়া সময় নষ্ট করিও না। খামুশ বেয়াদব, এই, কারে বেন্দা কস, কারে বেন্দা কস তুই? দূর বন্ধ করো। ই তো দেখা মনাইয়ে Tom and Jerry দুগুরা খেলিছে। মনাই কই? আছইন তাইন উপরে। এই, এক কাম কর। দেখা মা, ওখান ঝাড়ু দে। ঝাড়ু দে। ঝাড়ু দে তো, হ্যাঁ? তুমি ঝাড়ু দেও। দেখো, আমি সাহস। তোরে কইছি ঝাড়ু দিতে, দে বেটা, যা। আমি উপর ঝাড়ু দিছি, তার থাকি কাপড় আনছি। দেখরা নে, আমারে অর্ডার দেয়া যায়। যা, আজকে আমিও ঝাড়ু দিতাম না। বুঝবে? মতই টেকনিকের কাম। ভিতরে যেতাম না, বাড়ি যেতাম, ভিতরে যাই। ও বই, মনাই কই? তাইন তো রুমো। রুমো নি? আচ্ছা, তার লগে আমার থুড়া দরকার আছে, আমি যাই। আমি, না, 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 আপনারে আমি হুনুক্কা একটা জিনিস, মানষে কয় না নি, কুনু মানষর উপকার করতা না। যে উপকার করবো, এরা গাড়ো আরো মানষে লাত দুইটা মারে। আপনে আমার গেছে কিতা কইয়া টেকা দুইটা নিছইন, আপনে অখানতা কউক্কা চাই। আপনে কইছইন না নি যে আমার ভাইগুতারে বিদেশ পাঠাইতে, হে কেনে গিয়া পৌঁছার লগে তুমার টেকা আইলাই। তাইলে অখন আমার টেকা আইতা না কেনে? ও মনাই। এই, না, তুমি আইজকুর ভিতরে আমার টেকা দেও। আরে ভাই, টেকার কার দরকার নাই বা? না, তুমি 3 তারিখ মারাইলে অইতো নায়। তুমি আইজকুর ভিতরে আমার টেকা দেও। রাখো ফোন। ও, আইজকু সন্ধ্যার ভিতরে তুমি আমার টেকা দিতে অইবো। রাখো। ও মনাই। কিতা অইছে? ভাই, তোর গেছে এক দরকারে আইছলাম রে বা। কিতা দরকার? ইয়া আখতা ধরিয়া আইলা, কও চাই, কুনু সমস্যা নি? সমস্যা আছে রে বা। কিতা? মাইজি খুব অসুস্থ। হ্যাঁ? মাইজি। মাইজি যদি অসুস্থ অইন, তাইলে তো ডাক্তারো লইয়া যাইতা, আমার কাছে কেনে আইলা? ভাই, রাত্রে একবারে খালি। টেকা পয়সা একবারেও নাই। তো মাইজিরে বালা ডাক্তার দেখাইতে অইলে পাক্কা টেকা পয়সার দরকার। হুনো রে ভাইসাব, ও যারা টেকার মাইর কররা। টেকার মাইর আমি নিজে কররাম। তুমার কাছে গিয়া মাইজি বেমার পড়ছইন, অখন তুমি ডাক্তারি করাও না। অতদিন যে আমার গেছে যে আছলা, তাইন যে বেমার পড়লা, আমি ঔষধ করলাম, ডাক্তারি করাইলাম, চিকিৎসা করাইলাম। আমি কিন্তু অখন তুমার গেছে গেছি নি? না আফজলর গেছে গেছি, গিয়া কইছি, "আমার টেকা দেও।" গেছত না বালা কথা, কিন্তু মাইজি যে অখন বেমার পড়ছইন, আমার আত রে বা একবারে খালি, যার কারণে তোর গেছে আইছি, কিছু পয়সা দে ভাইরে, হেল্প কর। তুমার যেলান আত খালি, বর্তমান আমার অবস্থা অলা, তুমার আত খালি, আমার পকেট খালি, বুঝছো নি? আমিও টেকার লাগি সুসু সুসু কররাম, বুঝছো? অখন ইতা মাতিয়া লাভ নাই, তুমার গেছে গিয়া যে তুমি মাইজি বেমার পড়ছইন, তুমি লইয়া যাও, গিয়া চিকিৎসা করাও, বালা ডাক্তার দেখাও, বুঝছো নি? এর বাদর 3 মাস তো মাইজি থাকবা আফজলর গেছে, তখন হে চিকিৎসা করাইবো। তুমার তো বিবেক ইনসাফ নাই রে ভাইসাব, অতটা দিন আমি মাইজিরে টানলাম, অখন তার বেমার পড়তেও তুমি আইনা দিলাইলে আমার গাড়ো। যাও, যাও, তুমি লইয়া যাও, ডাক্তার লইয়া যাও। বিশ্বাস কর রে ভাই, আমার গেছে একটা টেকা নাই। আমার গেছে যদি থাকতো, তে আমি তুমরার গেছে আইলাম না অনে রে বা। তুমি যদি কও টেকা নাই, তাইলে আমি বিশ্বাস করমু নি? তুমার গাড়ি দুইটা চলে, প্রতিদিন তো নুয়া টিপ আছে বা। তুমার তো দুই গাড়ি টিপ দের, তাইলে এখানে নাই অইতো, হুনো, ইতা জিনিস ঠিক নায়। যদি থাকা অবস্থায় যদি নাই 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 করো আনি, তাইলে আল্লায় একবারে নাই করি দিবা তুমার, মাথাত রাখি। বুঝছি রে বা সোনা, তুই পয়সা দিতে নায়। আচ্ছা রে বা সোনা, আমি দেখি কুনু ব্যবস্থা করতাম পারি নি। যাও, মাইজিরে ডাক্তার দেখানি জরুরি অই গেছে। যাও, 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 জরুরি অই গেছে। কেনে অখন বুঝো তাইলে আমার কাছে কেনে আইছো? ও বাদি যাই যায়। নিজর খালি সেফ তুকা রে বা। আত খালি রে বা, ওটা দেয়। ও তুমার আত খালি। তুমার কুন দিন তুমার টেকা দেখলাম? কুন দিন দেখলাম টেকা? নাই, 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 আল্লার 12 মাস টানো। এ, ভাইসাব কিতার লাগি আইলা, গেলা গি? তাইন আইছইন আর কিতার লাগি? মাইজি তান অখানো গেছইন, অখন বেমার পড়ি গেছইন। অখন আইছইন আমার গেছে টেকা আইতা, মাইজিরে ডাক্তার দেখাইতা। কত বড় বেমার। বিবেক বোধ কুনু কিচ্ছু নাই তান। তান কাছে গিয়া মাইজি বেমার পড়ছে, তাইলে তাইন দেখাইতা ডাক্তার। আমি কেনে দেখাইতাম, কও চাই? একটা জিনিস বুঝইন না। যাও, এক কাপ চা দেও আমারে, যাও, মাথা টাথা নষ্ট। যাও। রাসেল ভাই। হ্যালো, আসসালামু আলাইকুম। বালা নায় ভাইসাব, বালা নায়, বালা নায়, বালা থাকমু কিলা? না, আপনে কইলে অগুইন দিবা, আর দিলাও না কিচ্ছু। এই, সইকার আইও, আমার শ্যাম্পু দুই প্যাকেট কে নিছে? ইয়াল্লা রে বাবা, মতি ভাই, আমি নিছি না। তোমার শ্যাম্পু তুমি মনে হয় মাখিয়া শেষ করিলিছো, অখন আমারে কইরায়। অভিনয় করিস না রে, অভিনয় করিস না। অভিনয়র মতো এই টেকনিকে জন্ম রে, বুঝছস? স্বীকার আয়, নাইলে অবস্থা খারাপ অই যাইবো কইলাম। মতি ভাই, ওই তো আমার চুলে চাইয়া। আমি কিন্তু বাংলা চাউন দি মাথা ধুই। চুলে দি চাইয়া মতো এই ভুল করতা না, বুঝছো? স্বীকার আইও কইলাম তোরে। মতই ভাই রে বা, মনে হয় দুই প্যাকেট তুমি মাখিলিছো, এর লাগি শেষ অই গেছে, অখন তো কেউ পাইরা না, অখন আমারে ইয়া ধরছো। ট্রেনে বাইরে মনে কইলা ভাই, মতই কোনো সময় অস্বীকার করে না, কিন্তু স্বীকার করে, হাছারে হাছা কয়, মিছারে মিছা কয়, স্বীকার আইও তুই, স্বীকার আইও। মতই ভাই, এটা তোমার কিলান বুঝাইতাম, আমি মাতছি না তো, আমি তোর কোন বাপে? এরে, এরে মতই ভাই, তুমি কিন্তু আমার মরা বাপ তুলিয়া কথা কইরায়, আমার মরা বাপ লইয়া কথা কইবায় না। এই, কিতা কস? 100 বার কইমু। তুই চুর, তোর বাপ চুর, চুরুক মিয়ারে চিনি না নি আমি, চুরুকুল্লারে? বেটা গুয়া চুরি করছে, কাঠল চুরি করে, আমের দিনো আম চুরি করছে, জাম চুরি করছে। তোর বাপ চুরের ঘরো চুর অইছে। স্বীকার আয়, দুই প্যাকেট শ্যাম্পু তো, দুই প্যাকেট শ্যাম্পু ভাইরে রিটার্ন দিলা। ওই যে চুল, বুঝছস? আমি কইলাম না, মতই করে না কোনোদিন কথা কইতে ভুল। এরে মতই ভাই, বেশি বাড়াবাড়ি করিলা কিন্তু, আমি অখন ভাইরে ডাক দিলাই। এই, দে তোর বাপরে ডাক। মোবাইল দেখ, মোবাইল, মোবাইল, বাপ দিছে নি? কিতা অইছে রে ইখানো? দগুর আউকা নিয়া আমি গোসল করতাম পারাম না। কিতা অইছে, কও চাই? বাবা, দেখো আমার দুই প্যাকেট শ্যাম্পু আছে, দুই প্যাকেট শ্যাম্পু, হেছাড়া কে নিবো, কও চাই ভাই। এ, তুই তার শ্যাম্পু নিছস নি? ভাই রে বা, তাইন মনে হয় মাখিয়া শেষ করিলিছইন। অখন কইরা তার শ্যাম্পু নাই। আচ্ছা, উবা, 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 উবা। এই শ্যাম্পু দি কিতা করেন, কও চাই? কিতা করবে? মাথা ধুই না। যা রে। তুমি বলো শ্যাম্পু দি কিতা করো? মাথাত লাগাইলে, এই আমার চুলো কিছু বাউস আছে, বাউসের ওটা জায়গা। শ্যাম্পু কয় প্যাকেট নিছে? দুই প্যাকেট। দুই প্যাকেট? তুমি শ্যাম্পু পাইছিলায় কই? তো আমি কিনে আনছি ভাই। আমারও তো শ্যাম্পু দুই প্যাকেট আনছে। না, ও দুই প্যাকেট তুমি চুরি করিয়া নিছো। জি? ইতা কইন ভাই সাব? অখন উত্তর দেও, আমার কিতা শ্যাম্পু তুমি দুই প্যাকেট চুরি করিয়া আনছো? না। তোমার তো কোনোদিন দেখছি না শ্যাম্পু মাখতে। করছো নি, চুরি করছো নি, কও। চুপ! ভাই সাব, বিশ্বাস করো, আমি শ্যাম্পু। আচ্ছা, যা। যা। এ না, তুমি যাও। যা, যা। কিতা? তুই তার শ্যাম্পু চুরি করছস? না ভাই সাব। তোরে নি 100 দিন উঠিয়া কইছি, তার কোনো কিছু লাগতে না। ভাই সাব, আমি বাংলা সাবন দি মাথা ধুইছি। আমি কিতার লাগি শ্যাম্পু ইউজ করতাম? আমি তো এদিন ভুলে ভুলে তোমার শ্যাম্পু মনে ইউজ করতাম। আমি আমার নামে কত ঘষাইছি। কার শ্যাম্পু ইউজ করছো? তোমার জোড়া ঘষাইছি। আমার শ্যাম্পু ইউজ করছো তুমি? ভাই সাব, শ্যাম্পু দিয়ে রে মাথা বাস, ধুইছি, আমি তো জানতাম না। অত বকবকা গেরান করে তোর শরীর, তার শ্যাম্পু লাগাইছো তুমি। আর কি সাবান দি? আমি তো মাথা ধুইছি না, এ মতই, এ মতই, ভাই যাই। এ ভাই যাই। ভাই সাব, কউক্কা। পাইছি। ও তার গেরান গেছে শুধু। দেখছস? দেখছস নি ভাই সাব? ভাই সাব, দিবা দিস না। মাথা টাথা দেখো আপনে। তুমি এই মুহূর্তে গিয়া দোকান থাকি তার দুই প্যাকেট শ্যাম্পু আনিয়া দাও। যাও, যাও। চলো। এ, তুমি মারো। যাও। ভাই সাব। দুই প্যাকেট শ্যাম্পু দিব নে। ভাই সাব, 500 টেকা দিবা নি আমার। কখনো দিলে না। বড় ভাই সাব, তুমি দেখি আমার বাড়ি? বাপ যা, তোর গেছে আইছি রে বা। মাইজিরে নিয়া রে ভাই বড় বিপদো পড়ি গেছি। কিতা বিপদো পড়ছো, কও চাইন? কইতাম রে বা ভাই, মাইজিরে নেওয়ার বাদেও না নি, তাইন বেমার পড়ি গেছইন। অখন রে ভাই ডাক্তার দেখানি লাগবো। আমার গেছে রে ভাই টেকা পয়সা নাই, ডাক্তার দেখাইতাম কিলা? ও হুনো মাত, তুমার গেছে মাইজি আছইন, মাইজিরে দেখাশুনা কররায়, ডাক্তারিও করাও। কইরাম নু রে ভাই, ভাই আত খালি, টেকা পয়সা একবারেও নাই। হুনো ভাই সাব, আমিও কত টেনশনো আছি। অখন আমার বউত টেকা পয়সার দরকার। সামনে আমার বউর পরীক্ষা, আইএলটিএস দিতো, বুঝরায় নি কত টেকা পয়সার দরকার? আচ্ছা, তুই আপাতত ভাইরে খরচ কিছু পয়সা দে, মাইজিরে ডাক্তারখান দেখাই। তুমারে কইলেও কিচ্ছু হুনো না, খালি উফতামি করো। তুমি এক কাম করো, তুমি মেজো ভাইসাবর গেছে যাও, গিয়া দেখো পাইতা পারো। গেছলাম রে ভাই, হে আর তার বউয়ে আরো নানান জাতে কথাবার্তা কয়। ও ভাইসাব, তুমারে বাংলা কথা কইলে বুঝিও, আমার গেছে টেকা নাই, আমি না করাম, আমার কত টেকার দরকার। অখন কইরাম মেজো ভাইসাবর গেছে যাইতায়, তাও নাই। এক কাম করো, আও আমার ঘরো, আমি তুমারে চা এক কাপ জ্বাল দিয়া দেই, খাইয়া তুমি যাও। ও ভাই রে, চা খাইতাম না, তোর বউ কই? তাইন ক্লাসো। আচ্ছা, এক কাম করো, তুমি তো খালি গফ দেও, তুমার হউর বাড়ি তা লন্ডনি আমেরিকানি, তারার গেছে কি টেকা পয়সা আনো না কেনে? ও আফজল, ও কথাখান কিলা কইলে? হউর বাড়ি তনে টেকা আনিয়া মাইজির চিকিৎসা করাইতাম নিবি। ওরে বাবা রে, হউর বাড়ি থাকি টেকা আনলে তুমার প্রেস্টিজও ধরিলায়। আর আমি যে ছোট ভাই, আমি একটা বিপদো পড়ছি, কই তুমি আমারে সাহায্য করবায়। আমি আমার বউ লইয়া আইএলটিএস করাই আমি যাইতাম লন্ডন। তুমি তো ইতা কুনটাও বুঝরায় না, উল্টা আমার গেছে খুঁজরায়। এতে শরম করে না? আচ্ছা রে ভাই, অত মাত মাতা লাগতো নায়। তবে এখান কথা মনো রাখিও, 3 মাস অইয়া হারলেও কিন্তু মাইজিরে তুমি আনতে অইবো। 3 মাস একদিন আমি মাইজিরে রাখতাম নায়। কথাখান মনো রাখিও, তখন কিন্তু কুনু অজুহাত চলতো নায়। চিকিৎসার যা খরচ অইবো সব কিন্তু তুমি বহন করবায়। আচ্ছা রে বা, তুমি আগে 3 মাস মাইজিরে পালো, চিকিৎসা করো, এর বাদে মাইজিরে লইয়া আমার গেছে আইও, বাদে দেখা যাইবো। ঠিক আছে, তবে একটা কথা মনো রাখিও, এক মেঘে বারিশ অয় না, মেঘে মেঘে বারিশ অয়। আচ্ছা, চা ফুটা খাইয়া যাও। না, তুমার চা তুমি খাও। যাও ভাইসাব, যাও। তুমি 3 মাস রাখতে রাখতে মাইজির যে অবস্থা দেখরাম, মনো কয় এই 3 মাসর ভিতরে মাইজি যাইবাগি দুনিয়া ছাড়িয়া। কিতা অইছে গো মাই, তুমি ফুকাইরায় কেনে? ও মা, ফুকাইরাম না, আমারে এক গ্লাস পানি দেও। আমায়। লাগে যেন তুমি সরকাতো গেছো গিয়া। আমি সরকাতো রে মাই। আমি বারবার পানি দেওয়া লাগে, আমার কিতা সংসারো গো মাই, কুনু কাম কাজ নাই নি, তুমি কও চাই। আল্লাহ। ও মাই, আমি সরকাতো, আর কইতাম না মাই, এক গ্লাস পানি খাওয়াই না আমারে মাই, আর কইতাম না পানির কথা। আমি গো মাই আর এক গ্লাস তো দূরর কথা, আধা গ্লাস পানিও তুমারে দিতাম না। তুমি গো মাই জ্বালাইয়া খাইবায়। ও মাই, এক ফুটা পানি খাও, আমার জীবনটা হারাই যার গো মাই। আমি আর বাঁচতাম না গো মাই, আমারে এক ফুটা পানি খাওয়া। ও ভাই, হুনো গো মাই, তুমার ইতা ফেরার ফেরার কান্দন হুনতে হুনতে নানি আমার কানে হুনে জ্বালা ফালা অইগেছে। আমার বিয়ার পর থাকিও হুনরাম তুমি কুকাইতে কুকাইতে আইজ মরি যিরায়, কাইল মরি যিরায়, মরতো তো আর দেখি না। আসলে গো মাই, একটা কথা তুমারে আমি কই, তুমি আমারে খাইবায়, তুমার ফুয়ারে খাইবায়, হাউ দুয়ো ফুয়ারে খাইয়া তো তুমি দুনিয়া ছাড়িয়া যাইবায়, এর আগে যাইতায় না গো মাই। ও বেটি মাই, আমারে ইতা কিতা কও বেটি? আমি বুড়া অইয়া তুমরার বুঝা অইগেছি। ও ভাই, হুনো গো মাই, বুঝা অইয়া থাকরায় কেনে, তুমি বুঝো না নি, সবটাউ তুমি বুঝো। আসল কথা অইছে কি, আমরারে জ্বালাইয়া খাইতায়, এর লাগি তুমি আর বুঝা অইয়া থাকতাম না গো মাই, যেবায় দুই চউখ যায়, ওবায় বার অইয়া যাইমু গি, আমি আর থাকতাম না। আমার আর থাকার তুমারে গো মাই, কে থাকার কথা কইছে? যাওগি গো মাই, যাওগি। তুমি গেলে আমরা বাঁচমু। না, আর থাকতাম না গো মাই, মাই, আমি থাকতাম না। তুমরা বালা থাকিও গো মাই, আল্লায় তুমরারে বালা রাখউক, আল্লার টাইন কইয়া গেলাম। বালা থাকবায় দিলাইনি গো মাই, মাই গো মাই, যে যে। তুমি না কইলা আমারে লইয়া আজকে ফাঁকানিত যাইবা, গেলা না? যাইতায় কিলান্তে? ও কাম বাদ দে, ও কাম, ও কাম বাদ দে, ও কাম করি দেয়। দেখি এমনে যাইবো। আম্মা, তুমি আইলা দেখি বাড়ি, বিষয় কিতা? নবো স্যার, শরীর বেশি খারাপ তাইলে তো এই নবাদে ডাক্তারে লইয়া যাইতা তুমার। তো তুমি ইবাদে আইলা কেনে? বাবারে, তার বউয়ে যেতা মন চায় তা মাতামাতি করে, তার লাগি আমি আইছি, বারোইয়া। হুনো গো মাই, বুড়া অইগেলে ফুতের বউন্তে কিছু কথা হুনা লাগে। আহা, তুমি মাতছো না। ওগো, আচ্ছা, ইতা বাদ দেও। তুমারে কেনে কথাবার্তা কইলা? আর তান বউয়ে কেনে তুমার লগে উল্টা পাল্টা মাততা গো, কও চাই? আচ্ছা, হুনো চাই, তুমারে কিতা বড় জোরে ডাক্তার উত্তর লইয়া গেছলা নি? না রে বাবা, হে ডাক্তার উত্তর দেখাইতো না। আমার শরীর খুব বেশি খারাপ, তুই আমারে ডাক্তার দেখা। হুনো গো মাই, অতদিন তো তাইন তুমারে ডাক্তার দেখাইছইন, অখন কিন্তু তুমার ফুয়াইন্তে দেখাইতে পারে না। ওই, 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 আমার বউ তো হাছা কথা কইবো। অতটা দিন আমি তুমারে রাখলাম, আমার বউয়ে সেবা যত্ন করলো, খাওয়াইলাম, ডাক্তারি করাইলাম, চিকিৎসা করাইলাম। অখন কিতা তাইন নিয়া ডাক্তারি করাইতে পারইন না? আচ্ছা, তুমি যাও, আমি আনরাম তারা দুজনরে ফোন দিয়া। বাবা রে, আমার তিনটা ফুয়া, একটা ডাক্তার দেখায় না। আমি মনে করি তুমরার কাছে বেশি বুঝা অইগেছি। আমারে ডাক্তার তো দেখানি লাগতো না। আল্লায় যেদিন হায়াত দিছে, বাঁচমু, হায়াত ফুরাই গেলে একবার আন্দার ঘরো কবরো যাইমু গি রে বাবা, আমার আর ডাক্তার দেখানির দরকার নাই। এরে, তুমার আম্মা কিতা অখন ইনো থাকতা নি? ওই, ওই, দেখরায় নি, যেহেতু আইছইন গাট্টি গুটি লইয়া, তাইলে তো অনো থাকবা। এরে, তাইন যুদি ইনো থাকে, আমি তানর সেবা যত্ন করতে পারতাম না, আগে থাকি কইয়া রাখলাম। আচ্ছা রে, ও কেউ তানর সেবা উবা করা লাগতো নায়, আমি এরারে ফোন দিয়া নাই। তুমার যেছা থাকো। ইয়া। দেখি যান, তান বউয়ে কেনে উল্টা পাল্টা মাতিয়া এনে ইনো ফাটে। বড় ভাই সাবরে ফোন দে। হ্যালো, কই বা তুমি? তুমি টপ মারি আমার বাড়িত আও। এই, না বাদে আইলে অইতো নায়। তুমার বউয়ে মাইজিরে ফাটাইছে বাড়ি আমার অনো। তুমি কিতা বাড়িত আছলায় না নি? এই, তুমি আফজলরে লইয়া আও। হ্যাঁ? আফজলর বাড়ি গেছলা, তুমি যাওয়ার আছে, তাও আফজলরে লইয়া আও। বুঝছো নি? আফজলরে লইয়া আমার বাড়িত আও, তুমার বউয়ে অখানো মাইজিরে আবার ফাটাইছে। তুমি তো 3 মাস রাখার কথা, তাইলে আগে কেনে মাইজি বাড়িত? মাগো, তোমার জন্য আমার বুকটা যে ফাটে। গুয়াত দেখানিত লাগি যাও। ওবা, তুমার বাড়ি তো অখান থাকি অখান। তুমি আইতে অত সময় লাগবো নি, কও চাই? তানর শরীলর অবস্থা খুব বেশি খারাপ, সরকার চলে। অখন কিতা যাইতা নি মেডিকেল মেডিকেল লইয়া? এই একলা অইতো তো মাইজিরে মেডিকেল লইয়া যাইতাম অইবো বে। তো যাইতাম অইবো, অখন কিলান কিতা করতে অখন মাততায় না নি? অনো বও, বইয়া মাতো, এর বাদে যাইবায় নে। বও। বও, বও, ভাবি অনো আইও। অনো যাবি। অখন কিলান যাইতায়, মাইজিরে কিলান মেডিকেল লইয়া যাইতায়, কিলান ডাক্তর দেখাইতায়, কয় খরচ কিলান আইবো, কে দিবা না দিবা, ইখান তো মাততে অইবো। না তুমি লইয়া যাইতায় ডাক্তর। মেজো ভাইসাব, আমার একটা কথা বলো। কিতা? যেহেতু মাইজি তুমার গেছে আইছইন বড় ভাইসাবর গেছ থাকি, সেহেতু তুমার দায়িত্ব, তুমি লইয়া যাওগি। না রে বা, মাইজি অখন বেমার, অখন ইতা কথা মাতলে অইতো নায়। অখন কিতা করতে অখান মাতো। আমি কইরাম কিতা জানো নি? মাইজি যেহেতু অসুস্থ, আও আগে দেখি মাইজিরে কিতা করা যায়। এর বাদে পয়সা লাগলে তিনোজনে বাটিয়া দিমু নে। বড় ভাইসাব, আমি আগেও কইছি, আমি টেকা পয়সা দিতাম পারতাম না। সামনের সপ্তাহ আমার বউর পরীক্ষা। ইতা কিতা মাতিস বে তুই? অখন হে যদি নানি ভাইসাব টেকা না দে, তাইলে আমি দিতাম পারতাম। তুমিতাইন দুইজনে না দিলে আমি কিতা মাইজির একা সব খরচ দিতাম? ওবা হুনো, তুমার গেছে আছলাম গিয়া, মাইজি বেমার পড়ছইন। আমার ইখানো দেখলাম বেমার পড়ছইন, আমি টানিছি। তুমার গেছে বেমার পড়ছইন, তুমি আপদ আমার গারো দিলাইছো। তুমি আরো কি আনা? 3 মাসর কথা কইয়া দিছো। তুমি অনু রাখতা পারলা না। তুমিও 3 মাস তুমি রাখো, অখন মাইজিরে লইয়া তুমি মেডিকেল যাও। তুমি রাখো 3 মাস, মেডিকেল খরচ তুমি চালাও, বাদে আফজলে 3 মাস চালাইবে, বাদে আমি কইলাম তুমরারে, আমার গেছে পয়সা নাই। মাইজি বাদে আমারে না কইয়াও তাইন আইলা। অখন তুমার গেছে যদি পয়সা যদি না থাকে, মাইজিরে লইয়া তুমার বাড়িত যাও। অখন মাইজি মরলে অনো মরউক। আমরার ইতা আপদ হারাইও না। ও ভাই, হুনো মেজো ভাইসাব, আমরা নিতাম উতাম পারতাম না। তুমার খেয়াল কিতা ভাবি? মা কিতা অনো মরতায় নি? ও হুনো মা, মা কুনানো মরতা না মরতা, ইখান আমরা কিতা দেখতাম? অখন তুমিতাইন দেখতায়। তুমিতাইন আর দরবার লাগাইও না রে গো ইখানো। ওবা হুনো, আফজলে হুনো, বড় ভাইসাবে হুনো। আমি দেখিয়া আইছি, মাইজির যে কন্ডিশন। মতই ভাইরে আর মারুফরে অখানো থইয়া আইছি। তানরে তারা চিপ দি মুখো পানি দের। বুঝছো নি? এক লেসকা জান আর এক লেসকা জান না। অখন তুমিতাইন কিতা করতায়, অখন পর্যন্ত সময় আছে, ডিসিশন লও। যদি মাইজির যদি কুনু কিচ্ছু অয়, তাইলে এক নম্বরে নানা বাড়ি এলাক জুতা দি বাড়ি খাইবা। এলাকার মাইনষে জুতা দি বাড়ি। কইবা তুমরা তিন ভাই কত টেকা আলা, কিন্তু তুমরা মাইজিরে নিয়া ডাক্তর দেখাইছো না, বালা চিকিৎসা করছো না। ইতার চিন্তাধারা করিয়া বিবেক খাটাই অখন কও কিতা করতায়। আমার যতখান বিবেকে দের যে এক কাম করো, তুমিতাইন দুইজনে দেও পয়সা, আমিও দেই পয়সা, যত খরচ অয় তিনোজনে ভাগ করিয়া দেই, ইনো সমস্যা কিতা? আমি তো আগেও কইছি রে, তিনোজনে মিলিয়া ডাক্তারি করি, যত আমার বাটো পড়ে আমি দিমু নে। বড় ভাইসাব, অউ এদিনও তুমি কইলা তুমার গেছে টেকা নাই মাইজিরে চিকিৎসা করানির মতো, অখন তুমি পাইবায় কই? অখন পাইমু কুন, কারো বিপদ পড়ি গেলে অখন আর পয়সা তুকাইলে অইবো নি, ওটা তুকাইলে অইবো নি? আচ্ছা রে বা, যাই হোক, আমি দিমু নে যা পরে, আগে বেটিরে গিয়া দেখি। ও অখানো করো। কেনে, তুই কিতা আমার কথা বিশ্বাস করস না? ওই যে গিয়া দেখতে, তুই দেখি আর বাদে টেকা দিতে নিবি। আচ্ছা রে বাবা, কিরে ভাই, মাই না, বুঝা আগে মাইজিরে দেখি। আও তো। বাবা, তুমি তাই কিতা না ভাই, এখনো মাই পড়াই। অবস্থা খুব খারাপ। চল, চল, চল। আম্মা। ও মাইজি, মাইজি। ওগো, ও এ মাইজি। মারুফ, মাইজিরে তুল। মাইজি। অ্যাম্বুলেন্স ফোন দিছি, ও ডাক্তার লইয়া যাইতে অইবো চিকিৎসা করানি। কেমন নাই? ও মাইজি। কিতা? ও মাইজি। হ্যাঁ? ও নাই। কিতা অইছে বা? ও মাইজি, অইছে। আত তো ঠান্ডা। মাইজি? ওগো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। হ্যাঁ? ও মাইজি। মাইজি। ও মাইজি। মায় আমার জান। ও নাই। তুই ইন্না লিল্লাহি কইরে। আপনারা দেখি হাত মাইজি কিতা অইছে? ওই মাইজি আর দুনিয়া। মাগো, তোমার জন্য আমার পরাণটা কাঁদে। মাগো, তোমার জন্য আমার বুকটা যে ফাটে। বাবা, ভাইসাব, এখন তুমিতাইন কান্দো কেনে রে বা? তুমার তান মা মরছইন, তুমিতাইন তো আছান পাইতায় বা, হাসতায়, খুশি আনন্দ করতায়। চুপ থাক। তুমি চুপ করো মিয়া, চুপ করো তুমি মিয়া। তুমার তান উপরে মনে করো আমার মুখের শেপ ফালাইতা। তুমিতাইন তিনো ভাই মানুষ না, তিনোটা অইলা জানোয়ার। মতই ভাই, তুমি কিতা কইতা চাইরায়? যে মায় তুমার তান তিনো ভাইরে 10 মাস 10 দিন পেটো রাখিয়া কষ্ট করছে, অউ মারে কিতা করলায়? কষ্ট দিছো। আর অবহেলা করতো, মানষে মানুষরে ইলা অবহেলা করে না, তুমার তান আপন মারে যেলা অবহেলা করতো। ও তো তুই অখান ইতা মাতিস না রে। মাততাম না তে কিতা করতাম? তুমার তান মার কুন্তা অইলে তিনো ভাই খালি ঠেলা ধাক্কা লাগে, নায় নি? মার চিকিৎসার বেলা টেকা নাই, আর বউর চিকিৎসার বেলা টেকা আছে। বিনা চিকিৎসায় রে বা খালা মারা গেলা। তুমার তান ই টেকা পয়সা দি কিতা করতা? আল্লার গজব পড়বো তিনো ভাইর। ওরে, তুই ঠিক কথা কইছস। আমরা তিনোটা ভাই অমানুষ অই গেছলাম। আমরার মায়ে আমরারে কত মায়া করি বড় করছে, কিন্তু আমরা আমরার মার কদর দিছি না, আমরার মারে বিনা চিকিৎসায় মারছি, বিনা চিকিৎসায় মারছি। ও মাই গো।